아유, 지금은 이제 오래 살다 보니까 서방님도 없기도 하고, 또 서방님이 꼴보기 싫기도 하고, 그렇지만, 제일 처음에 짝을 잡으려면, 나비도 벌도 그러고, 우리 다 똑같이 생긴 것 같아도, 지 마음에 드는 걸로 잡어. 우리가 볼 땐 나비고 벌이가 다 똑같이 생겼잖아. 지구는 틀려. 이 나비고 벌도 우리를 보면 다 똑같이 생겼어. 그래도 우리는 틀려서 알아서 다 이렇게 하잖아. 이렇게 우리가 누구든 다 마음에 드는 건 아니잖아. 그치? 그래 안 그래? 그럼 우리 그래도 뭐 죽이네 살리네 해도 내 서방이 제일 나은 게 가한테 꽂혀가지고 쭉쭉이 하고 그런 거 아니야. 안 그래? 그래. 그래서 이제 이 벌도 나비도 다 지짝이 있는 거요. 근데 이제 선을 남녀가 보고 있는데 간이 벌렁거려. 또 안 될까봐. 어디까지 했어? NG. 자, 그러니까 다 지짝이 있는 거야. 다 지짝이. 근데 있잖아, 세상에 청춘 남녀가 앉아갖고 선을 보는 거야. 대구야, 대구. 대구에서 딱 앉아서 커피 마셔서 착 저 선을 보고 있는데 할 말이 없는 거야. 둘이서. 그래서 좀 딱 보다가 여자가 있다가, 근데 학교는 어디 나왔어요? 그러니까 남자도 이 여자가 별로 마음에 안 들어. 마음에 들으면 할 말이 많지. 마음에 안 드니까 대구 달서고등학교 나왔어. 달고 나왔어요? 이런 거야. 그러니까 이 여자가 지도 마음에 안 들어 죽겠는데 이거 말도 그렇게 달고 나왔어요. 이렇게 나는 째고 나왔어요.